పెట్టుకొని అడవి లోపల హంకాలి కాదు కదా వేరే మంద పెట్టుకున్నదో ఆ కమాంకాలి సరితోడ చెల్ల చంద్రబాబుతోడ ఏడుగుడు గుర్రు ఆ కమాంకాలి మీద నల్లకింద రాగల మీద ఆ కమాంకాలి మంద వేపినప్పుడు మరి ఆ కమాంకాలి సంగతి అడవి లోపల ఉండని గాని నరభూపతితోడ ఒక చెల్ల పేరు సూరమంట పేరు పెట్టుకున్నారు సూరమ గర్భన భాగమంత్రి ఎప్పుడు పుట్టాడు భగవంతుడు పుట్టిలంక ముఖాన 3 గడియలు రామాన మామల బుద్ధి ఏది చేసినాడు పుత్రుడు రాపిన పచ్చని పల్లాకి లోపల దేవుని పానం తిట్టని ఆనాడు మానమామ నరభూపతి దేవుడు పుట్టిన కాడికి వెళ్ళి చెల్లె మీద పగలు పెంచుకున్నాడు ఏనాడు అల్లుడి మీద పగలు పెంచుకున్నాడు ఉండరాజున అల్లుడు చెల్లతోడు ఉండరాజు వాడి లోపల అల్లుడి పాలన దేవుడు 10 మంది జవాన్ల వాడి ఎప్పుడు తోలిండు అగో మానమామ పంపిన 10 మంది కటికలతో బంగారి పల్లాకి తీసుకుని ఇక్కడ కాదు అక్కడ కాదు చెల్ల కట్టుకున్న పట్టము సూర్యనాన్న పట్టం ఎప్పుడు రాన వచ్చినారు వాళ్ళు చెల్లతోటి ఏమన్నారు అరుగు తప్ప చెప్పినాడు దేవుని కన్నది సూరమ్మదేవి కన్నది సూరమ్మదేవి కానీ భూమి ఆనాడు కడిగిల చేతులు పెట్టింది బంగారి పల్లకి లోపల దేవులు పెట్టినాడు సూరమ్మదేవి ఉద్దాలు పెట్టలేదురా ఆనాడు తల్లితోటి తెచ్చుకున్న ఆశీలు మరి ఏమి ఉన్నాయి తల్లి రక్తంతో ఎత్తుకున్న దేవుడే బంగారు పొద్దు పేగులు ఉన్నాయమ్మా పొద్దు పేగులు తీసి భగవంతుడి పక్క లోపల ఏనాడు మరిచిన్నాడు ఆనాడు భగవంతుడు కన్నది సూరమ్మకు అప్పుడే కూర్చుండు తల్లిపాలు భగవంతుడు రాగలేదు మరి ఆనాడు కడిగిలు చూసినవా బంగారు పల్లాగా తీసుకొని దేవుని పాలు ఎక్కడ పోతున్నారమ్మా వాళ్ళు కనకరమ్మ బండ మీద దేవుని ఆనాడు బండ పెట్టిన వాళ్ళట మరి సంపదామన్న వాళ్ళు 7 ముగ్గురున్నారట ఆనాడు గుర్తులు ఆపిన బచ్చాకి లోపల బంగారు చూసినవా మరి చూసినవా కనకరమ్మ బండ మీద దేవుని బండ పెట్టినప్పుడు సూరవదేవి మన భగవంతుని కన్నది కానీ దేవుని పేరు పెట్టకపోయారా వాళ్ళు ఏం చేసిన చేత పట్టుకోని మరి వజ్ర వైద్యాలు చేత పట్టుకొని పండుకున్న భగవంతుని మీద వాళ్ళు కాలు మీద ఓ దెబ్బ కొట్టేరా దేవుని కాలు కాలంలో పుట్టినాదో తాగిన వాళ్ళు పుట్టానే ఉంటారు ఈ దెబ్బ పడవడు ఈ దెబ్బ ఎక్క పోవన్నాని ఇంక మీద ఓ దెబ్బ కొడుతున్నారట దేవునికి బంగారు పొట్టుగట్ట పుట్టింది ఈపు మీద ఓ దెబ్బ కొడత బంగారు ఈర వలయానాడు దేవునికి పుట్టినాది మెడ మీద దేవునికి కొడతాంటే అమ్మల వేలయ్యానాడు దేవునికి పుట్టినాడు 10 ఏళ్ళు నరుగుతాంటే 10 ఏళ్ళకు బంగారు ఉంగరాలై పుట్టినది నా పానం పోతుంది ఇలా చేసిన నా పానం ఏదా అన్నాడు బాగుంది ఏం చేసిండు తల్లితోడు తెచ్చుకునే సరిపోలేవాట